గోరు సిక్కుళ్ళు హార్వెస్టింగ్ చేస్తున్నారండి అక్కా చెల్లెళ్ళు గోరు సిక్కుళ్ళు. ఈరోజు గ్రీన్ హెవెన్లో చిన్ని హార్వెస్ట్ ఉంది. అందులో కొన్ని బెండలు అంటే మరీ ఎక్కువ కాదు, కొన్ని రెడ్ కలర్ ఎలిఫెంట్ టస్క్ లాంటి బెండలు ఉన్నాయి. అవి కూడా చూపిస్తాను హార్వెస్ట్ చేస్తూ. అండ్ ఇందులో అన్నీ మనం గోంగూర సీడ్స్ వేసాము. మనం వాటరింగ్కి పైప్ ఇక్కడ వదిలిపెట్టేస్తే మడి ఫుల్ అయ్యింది అంతలోకి. ఇంకా మనం హార్వెస్ట్లోకి దిగిపోదాం. నాకు హెల్ప్ చేయడానికి మా సిస్టర్ ఉంది. ఈరోజు ఎర్లీ మార్నింగ్ చేస్తున్నాం, ఈవినింగ్ టైం కాకుండా. సో ఈ ఎండలకి ఎలా ఉందంటే అలా ఉంది. హలో అండి, అందరికీ నమస్తే. నా పేరు షెహనాజ్. వెల్కమ్ బ్యాక్ టు అవర్ గ్రీన్ హెవెన్ ఛానల్ అండ్ గ్రీన్ హెవెన్ గార్డెన్లో కూడా ఈరోజు హార్వెస్ట్ అయితే చేస్తున్నాము. ఆల్రెడీ స్టార్ట్ చేసేసింది మా సిస్టర్. నార్మల్ బెండ ఇన్ని వచ్చినాయి అండ్ ఇవి సీడ్స్ కూడా రెడీ అయ్యాయి మనకి. నార్మల్ బెండ సీడ్స్ ఇవి. ఇంకా ఈ మడి మొత్తం అయితే ఎలిఫెంట్ టస్క్ అండ్ రెడ్ బెండ వేశాను. బట్ రెడ్ బెండ ఒక్క మొక్కే మొలిచింది, మిగతా మొలవలేదు. మేబీ సీడ్స్ లేవేమో, అంటే నేను అన్నీ మిక్స్ చేసేసాను, నాకే తెలియలేదు వేసినప్పుడు. సో ఈరోజైతే ఫస్ట్ టైం ఎలిఫెంట్ టస్క్ బెండ హార్వెస్ట్ చేస్తున్నాము. అండ్ రెడ్ బెండ కూడా ముదిరిందో మంచిగుందో ఐడియానే లేదు. సో చూద్దాం. ముదిరిపోతే వదిలేసేద్దాం, సీడ్స్ ఉంటాయి మనకి. సో ఎలిఫెంట్ టస్క్ ఈ బెండ చూసారా, చెవిలో పోగులాగా ఉంది, చెవి ఇయర్. ఇంకా రెడ్ బెండ సంగతి చూద్దాం ఎలా ఉందో, ముదిరిందో మంచిగా ఉందో చూడక్క. ముదిరిందా? ముదిరితే పర్లేదు. ఫస్ట్ సీడ్స్ ఎలాగే ఉంచితే మంచిది కదా. ఇది ముదరలేదు, లేతగానే ఉంది. మన నార్మల్ బెండ అయితే సైజు చిన్నగా ఉండిద్ది, బట్ ఇవేంటంటే పొడుగ్గా ఉండడం వల్ల కర్రీ కూడా కొంచెం ఎక్కువగా ఉన్నట్టు అనిపించింది. టేస్ట్ కూడా ఏం మార్చలేదండి, మంచిగానే ఉంది. ఇంతకుముందు మేము టెర్రస్ గార్డెన్లో వేసినప్పుడు వండి తిన్నాం కదా, బాగానే ఉన్నాయి. ఏం సిస్టర్, ఏమన్నా డిఫరెన్స్ ఉందా? ఏం డిఫరెన్స్ లేదు, అది ఎలా ఉంది ఇది కూడా అలాగే అంతే. సీతాఫలం మొక్క ఐడియా ఉంది కదా, మనం ఫస్ట్ మొక్క నాటింది ఇదే. అది కూడా సీడ్ ద్వారా వేసింది. ఫ్లవరింగ్లో ఉంది మంచిగా. ఇప్పుడు చూద్దాం కాయలు నిలుస్తాయి లేదా ఈ ఇయర్. ఎండలు మామూలుగా లేవండి. 8 o'clock అసలు చెమట్లు కారిపోతున్నాయి. అయినా హార్వెస్ట్ చేయాలి, తప్పదు. బెండకాయలు ముదిరిపోతున్నాయని చెప్పేసి ఈరోజు కంకణం కట్టేసుకుని మార్నింగే వచ్చాము హార్వెస్ట్ చేయడానికి. సో బెండకాయలు అయితే అయిపోయినాయి. ఇన్ని మాత్రం వచ్చాయి మనకి. నార్మల్ బెండ, ఎలిఫెంట్ టస్క్ బెండ అండ్ కొన్ని నార్మల్ బెండ సీడ్స్. స్టార్ బెండ ఒక్కటి వచ్చింది, బుజ్జిది. ఇంకా నెక్స్ట్ వచ్చేసరికి వంకాయలు హార్వెస్ట్ చేసేద్దాం. వంకాయలు అయితే చెట్లు చాలా గుబురుగా ఉన్నాయి. లాస్ట్ వీడియోస్లో మీరు చూసినట్టయితే ఇంకా నేనేం చేశానంటే లీవ్స్ అన్నీ కట్ చేసేసాను. ఎందుకంటే అంత గుబురుగా ఉండడం వల్ల, ఇది ఓపెన్ ల్యాండ్ ప్లేస్ కదా, చాలా పురుగులు పట్టేసి బ్రింజల్స్ కూడా పాడు చేస్తున్నాయి. అందుకని సాయిల్కి టచ్ అయిన లీవ్స్ అన్నీ కట్ చేసేసాను అనమాట. సాయిల్కి టచ్ అవ్వకుండా ఉండేలాగా చూసుకున్నాను. అండ్ ఇంకా కంపోస్ట్లు ఏమి ఇవ్వలేదండి ఇంతవరకు. ఇద్దాం స్లోగా, మనకి ఇంకా ఇళ్ళు రావట్లేదులే మంచిగా అనుకున్నప్పుడు ఇద్దామని నేను వెయిట్ చేస్తున్నాను. అది కాక ఇప్పుడు ఎండలు కదా, కంపోస్ట్లు ఎక్కువ ఇచ్చినా కూడా వేడికి మళ్ళీ తట్టుకోలేవు. నాకేం వాటరింగ్కి అంత టైం దొరకట్లేదు రావడానికి ఇప్పుడు. సో అందుకని చెప్పేసి కంపోస్ట్లు ఏమి ఇవ్వట్లేదు, వాటరింగ్ అయితే చేస్తూ ఉన్నాము. ఇదేమో మన సిటీజీ గ్రాఫ్టెడ్ బ్రింజల్.
ఎంత పెద్దదైదో చూద్దాం అని చెప్పేసి ఉంచుతున్నాను. దీన్ని అయితే హార్వెస్ట్ చేయట్లేదు. ఇంకా అవి రెడీ అవుతున్నా కాయలు. చూసారా, పురుగులు ఇలా తినేస్తున్నాయి. ఇంకా వాటిని ఉంచినా అనవసరం. ఈ కాయ మంచిగానే ఉంది, ఏ పురుగు పట్టలేదు. సో ఇది ఎంత పెద్ద సైజు అయిందో చూద్దాం. బ్రింజల్స్ బెండకాయలు అయితే హార్వెస్ట్ అయిపోయిందండి. ఇంకా గోరుచిక్కుళ్ళు చూసారు కదా, పెద్ద మడి. ఇంకా తప్పదు, ఇంకా ఇద్దరం కలిసి హార్వెస్ట్ చేసింది. సో నేను కూడా ఇన్వాల్వ్ అవుతున్నాను గోరుచిక్కుళ్ళ హార్వెస్ట్లోకి. ఈ లైన్లో ఉన్న మొక్కలు 1 2 3 4 5 6 7 8 లైన్లో ఉన్న మొక్కలుకి వచ్చిన హార్వెస్ట్ ఇది. ఇంకా చూసారు కదా, మా సిస్టర్కి వస్తున్న చోటు నుంచి ఇంకా అటు కొయ్యాలి. ఇంకా చాలా కాయలు ఉన్నాయి. సో వీడైతే ఇంతటితో స్టాప్ చేస్తున్నాను. మొత్తం హార్వెస్ట్ చేశాక మీకు చూపిస్తాను. గోరు చిక్కుళ్ళు హార్వెస్టింగ్ చేస్తున్నారండి అక్కా చెల్లెళ్ళు గోరు చిక్కుళ్ళు. రైమింగ్ సరే. తక్కువ చేస్తున్నారు, ఊరికనే వచ్చినాయి కదా అని. ఊరికనే వచ్చాయా? పండితే వస్తాయి, ఊరికనే కాదు. వీళ్ళు వచ్చేసి రోజు గ్రీన్ హెవెన్లో ఇట్లా కోసుకొని పోతూ ఉంటారు. కోసుకొని పోతున్నావా? విత్తనాలు వేయకుండానే ఎక్కడి నుంచి వచ్చాయి? ఏది రాదు కదా. నేనేమో కష్టపడి నీళ్లు పెట్టి అవన్నీ చేస్తూ ఉంటే ఫోన్ పట్టుకొని తిరుగుతుంటే వీళ్ళేమో ఇట్లా కోసుకొని పోతూ ఉంటారు. మనం బెండకాయలు హార్వెస్ట్ చేసేటప్పుడు చిలుకల సౌండ్ విన్నారు కదా. ఇప్పుడు గోరుచిక్కుళ్ళు హార్వెస్ట్ చేసేటప్పుడు కాకి అండ్ కోయిల వాటి సౌండ్స్ కూడా మీకు చక్కగా వినిపిస్తున్నాయని చెప్పేసి ఫాస్ట్ ఫార్వర్డ్ చేయకుండా వీడియో అలాగే ఉంచుతున్నాను. విని ఎంజాయ్ చేయండి. చూసారండి, ఇదో బొచ్చ నిండా ఉన్నాయి కూడా, మొత్తం గోరు చిక్కులు కాదు, కింద ఇంకేమీ ఉన్నాయి. ఏమున్నాయి? 4 బెండకాయలు, 4 వంకాయలు, 4 ఎండిపోయిన బెండకాయ విత్తనాలు. వీళ్ళు సీటింగ్ చేయగలరు, మీరు నమ్మకండి. సీటింగ్ చేస్తున్నా. ఇదేం హార్వెస్ట్ చేద్దాం? నిమ్మకాయ అని చెప్పాను, తెలుసా? ఏంటివి? నమ్మకాయలు, లేత తమ్మకాయలు. వీటిల్లో పచ్చిపప్పు వేసి వండితే సూపర్గా ఉండిద్ది టేస్ట్. అయ్యో, వీళ్ళు మనుషులు కూడా తినేటట్టుంటారు నాయన. దాంట్లో కొంచెం మిర్చి మసాలా వేయమాకమ్మా నువ్వు, జస్ట్ పచ్చిపప్పు మాత్రం, ఇంకేం వద్దు. మా బావగారికి ఏమో ఆలుగడ్డలు కావాలంట. ఆలుగడ్డలు పట్టుకుంటూ అసలు స్మూత్ అయిపోవాలి. పిందెలు కూడా వదిలిపెట్టట్లే వీళ్ళు. ఇలాంటివే బాగుంటాయి, ముదిరిపోతే బాగోదు కూర. ఇత్తనాలుగు ఉంచుకోవడం. ఇంకా ఏ ముదిరిపోయింది. ఇంకొన్నాయి 3 చెట్లు ఇక్కడ ఉంది మొత్తం. అదే ఆ చెట్టుకున్న చూడు. అదిగోండి ఇక్కడ పెద్ద దాక్కుని ఉందా. ఈ చెట్టుకి ఏం కాయలు లేవు, టైం పట్టిద్ది. పూత ఉంది కదా, టైం పట్టిద్ది. ప్లాస్టిక్ ఈ చెట్టు కదా పెద్ద పెద్ద కాయలు ఉండే. చూపేమో కాస్త. అస్సలు అన్ని పెద్దకాయలే. ఇదిగో మరీ పెద్దగా అయితే కూర బాగోదు. ఓకే రైట్ వేసేయండి. అయితే ఇంకా నెక్స్ట్ హార్వెస్ట్కి రెడీ అవుతున్నా. మన సొరకాయలు ఇప్పుడే చూపిస్తాను, ఒక లుక్ వేసుకోండి. నిన్ననే చూశాను, బట్ ఇందులో తొండ బాగా ఎక్కువగా తిరుగుతుంది. నాకేమో భయం వేస్తుంది తిరగాలంటే. తొండ మింగదని చెప్పండి కామెంట్. మింగపోయినా నాకు భయం అంతే. ఇక్కడెక్కడ దాచిపెట్టా, ఇదిగోండి ఇక్కడ ఒక సొరకాయ రెడీ అవుతుంది. ఇంత పెద్ద మొగుడు అంటే భయం లేదు కానీ అంత చిన్న తొండ అంటే భయం. మొగుడిని చూసి ఎవరైనా భయపడతారా? ఏంటో. ఇదిగోండి ఇక్కడ ఇంకొకటి ఉండాలి, అది కూడా ఈ మధ్యలోనే చూశాను. పందిర్లు ఏమంటే అస్సలు వేయట్లేదండి.
మా నాన్నగారు అంటారు సొరకాయలు కూడా పందిర్లు ఎవరైనా వేస్తారా అంటారు. ఇదిగోండి ఇక్కడ ఇంకో సొరకాయ. ఓకేనా, మన నెక్స్ట్ హార్వెస్ట్కి సొరకాయలు రెడీ అవుతున్నాయి. ఉడతలకి కోతులకి సరిగ్గా కనపడలేదు, పందులు వేస్తే బాగా కనపడతాయి, వచ్చి తినగలుగుతాయి ఇవి. హార్వెస్ట్ అయితే చేసి అలసిపోయాం, 9 అయిపోయింది టైం. ఇంకా బ్రేక్ఫాస్ట్ చేద్దాం. బ్రేక్ఫాస్ట్ చేసాక తర్వాత చూద్దాం ఏమేమి హార్వెస్ట్లు వచ్చాయనేది ఈరోజు. అదిగోండి మా వారు, మా ప్లేస్ అదే డైలీ బ్రేక్ఫాస్ట్కి ప్లేస్లో ఆల్రెడీ సిట్ అయిపోయారు. ఇంకా మనం కూడా వెళ్ళి బ్రేక్ఫాస్ట్ చేసిద్దాం. అండ్ ఇంకొక విషయం అండి, ఈరోజు బనానా ఫ్రూట్ ఫర్మెంట్ జ్యూస్ కూడా ప్రిపేర్ చేస్తున్నాను. బట్ ఈ వీడియోలో అయితే రాదు, మన నెక్స్ట్ వీడియోలో అయితే వచ్చింది. సో మరి మిస్ అవ్వకుండా చూడాలంటే వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ బెల్ నోటిఫికేషన్ క్లిక్ చేయండి. ఇదండి ఈరోజు మన గ్రీన్ హెవెన్లో చేసిన హార్వెస్ట్. 2 కేజీలు పైనే ఉండవచ్చు గోరుచిక్కుళ్ళు అండ్ లేత లేత తమ్మకాయలు, వంకాయలు, ఎలిఫెంట్ టస్క్ బెండ, నార్మల్ బెండ అండ్ నార్మల్ బెండ సీడ్స్ అన్నీ రెడీ అయిపోయాయి. ఇదిగోండి కష్టజీవులు, ఈరోజు హార్వెస్ట్ చేసిన కష్టజీవులు. అదిగోండి చెమట కారుస్తుంది మా సిస్టర్. మరి వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.